హాయ్ ఫ్రెండ్స్, నేను మీ దుర్గారావు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ బైక్ పాయింట్ దుర్గా. ఫ్రెండ్స్, ఈరోజు మీకు ఇంజిన్ ఆయిల్ ఏ బండికి ఎన్ని కిలోమీటర్లు మార్చాలో చెప్పబోతున్నాను. ఫ్రెండ్స్, స్ప్లెండర్ ప్లస్ వచ్చి 2000 సంవత్సరాలు లాంచ్ అయింది. ఇప్పటికీ కూడా 100 cc అగ్రగామిగానే ఉంది. ఫ్రెండ్స్ స్ప్లెండర్ ప్లస్ ఇంజిన్ ఆయిల్ 2000 నుంచి 2500 మార్చాలి. ఫ్రెండ్స్, ఇంజిన్ ఆయిల్ వచ్చి 900 ml పడుతుంది. ఫ్రెండ్స్ స్ప్లెండర్ ప్రో, స్ప్లెండర్ ఐస్ మోట్ ఇవన్నీ కూడా ఒకటే సీసీ, 100 cc. ఫ్రెండ్స్, ఇవన్నీ కూడా ఇంజిన్ ఆయిల్ ఒకటే. ఫ్రెండ్స్, ఇది కూడా నేను చెప్పే కిలోమీటర్లు బోర్కి రాకుండా ఉంటేనే ఫాలో అవ్వండి. ఫ్రెండ్స్ ప్యాషన్ ప్లస్ అందరికి తెలిసిన బైకే. ఫ్రెండ్స్, ప్యాషన్ ప్లస్ 100 cc బండే. దానికి కూడా ఇంజిన్ ఆయిల్ 900 ml పడుతుంది. ఫ్రెండ్స్, అది కూడా 2000 నుంచి 2300 మధ్యలో మార్చండి. ఫ్రెండ్స్, గ్లామర్ వచ్చి ఫ్రెండ్స్ 125 cc. ఫ్రెండ్స్, 125 cc ఇప్పటికీ కూడా అగ్రగామిగానే ఉంది. ఫ్రెండ్స్ గ్లామర్ బండికి ఇంజిన్ ఆయిల్ వచ్చి 900 ml పడుతుంది. ఫ్రెండ్స్ బోర్కి రాకుండా ఉంటేనే ఈ కిలోమీటర్ను ఫాలో అవ్వండి. గ్లామర్ బండికి 2000 నుంచి 2500 మధ్యలో ఇంజిన్ ఆయిల్ మార్చండి. ఫ్రెండ్స్ స్కూటర్స్ అంటే యాక్టివా, ప్లెజర్, జూపిటర్, యాక్సిస్ ఇవన్నీ కూడా స్కూటర్స్ అంటారు. ఫ్రెండ్స్, యాక్టివాకి వచ్చి ఫ్రెండ్స్ 800 ml ఇంజిన్ ఆయిల్ పడుతుంది. ఫ్రెండ్స్, యాక్టివాకి వెనకాల గేర్ ఆయిల్ కూడా మార్చాలి. ఫ్రెండ్స్, దీనికి వచ్చి 2500 నుంచి 3000లో ఇంజిన్ ఆయిల్ మార్చాలి. ఫ్రెండ్స్, జూపిటర్ కూడా సేమ్. ఫ్రెండ్స్, ఇంకా యాక్టివాకి, జూపిటర్కి, స్కూటర్లు అన్నిటికి కూడా గేర్ ఆయిల్ కూడా మార్చాలి. ఫ్రెండ్స్, ఇది కూడా బోర్కి రాకుండా ఉంటేనే ఈ కిలోమీటర్లు ఫాలో అవ్వండి. ఫ్రెండ్స్ యూనికార్న్ వచ్చి 150, 160లో ఉంది. ఫ్రెండ్స్, యూనికార్న్కి ఇంజిన్ ఆయిల్ వచ్చి లీటర్ పడుతుంది. ఫ్రెండ్స్ ఇంజిన్ ఆయిల్ యూనికార్న్కి మార్చాలి. ఫ్రెండ్స్, ఇది వచ్చి 2500 నుంచి 2700 మధ్యలో మార్చాలి. ఫ్రెండ్స్ షైన్ బండి వచ్చి 125 cc. షైన్ బండికి ఇంజిన్ ఆయిల్ వచ్చి 900 ml పడుతుంది. ఫ్రెండ్స్ షైన్ బండికి ఇంజిన్ ఆయిల్ 2300 నుంచి 2700 మధ్యలో మార్చాలి. ఫ్రెండ్స్ బజాజ్లో 100 cc ప్లాటినా ఇప్పటికీ కూడా అగ్రగామిగానే ఉంది. ప్లాటినా ఇంజిన్ ఆయిల్ వచ్చి లీటర్ పడుతుంది. ఫ్రెండ్స్ ప్లాటినాకి ఇంజిన్ ఆయిల్ వచ్చి 2000 నుంచి 2600 మధ్యలో మార్చాలి. ఫ్రెండ్స్ ఇంజిన్ ఆయిల్ టైంకి మార్చుకుంటేనే బండి ఎప్పుడు కూడా బాగుంటుంది. ఫ్రెండ్స్ డిస్కవరీ వచ్చి 100, 125, 135, 150 cc కూడా ఉంటుంది. ఫ్రెండ్స్ డిస్కవరీకి వచ్చి ఇంజిన్ ఆయిల్ లీటర్ పడుతుంది. ఇంజిన్ ఆయిల్ 2000 నుంచి 2500 మధ్యలో మార్చాలి. పల్సర్ వచ్చి 150 cc, 180 cc, 200, 220 cc కూడా పల్సర్ ఉంటుంది. ఫ్రెండ్స్ పల్సర్కి ఇంజిన్ ఆయిల్ వచ్చి 1200 పడుతుంది. అందరూ లీటరే వేస్తారు కానీ 1200 పడుతుంది. దీనికి ఇంజిన్ ఆయిల్ వచ్చి 2000 కిలోమీటర్లకు మార్చాలి. ఫ్రెండ్స్ ఇది కూడా బోర్కి రాకుండా ఉంటేనే ఈ కిలోమీటర్ ఫాలో అవ్వాలి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.